Montri bokhorok Narendra Modi ni twidulmung bai ha kotorni joto lukurokno haphangni joto project ni sep sep rina bagwi Bikosito Bharat Sankalp Yatra samung bwtang panda chengkhajakha. Montri bokhorokni bwkhaktwi saklaijak project ni sep sap rok joto lukurokno rina bagwi kwbangma samung bwtangni yapri naharkha haste haphang. Aboni mung rijakha Bikosito Bharat Sankalp Yatra. Kwrak salai Bikosito Bharat Sankalp Yatra tei nok brum brum kaham naikolmungni 2.0 episode ni wngwi Agartala Municipal Corporation ni lubajimung bai kaisa camp no phiyokmani pandao abo haino sakha Montri okra Doctor Manik Saha. Chati mwswngwi asani pandano chengchwi rikha Montri okra Doctor Manik Saha. Asani pandao kok narwkna thangwi bo sakha, ha kotorni montri bokhorok hodani joto lukurokni kokno sawi tongo. Haphangni joto project ni sep saprokno joto lukurokni nok nogo sogwi yasak, jotoni hamkrai wngwi manya hwnwi sakha Montri okra. Bo teibo sakha, Bikosito Bharat Sankalp Yatra ni bisingtwi haphangni kwbangma project ni kokrokno saklaijaknai. Aboni bagwi 16 malkhung Delhi ni hasteo phaikha, aroni bisingo 30 van. O malkhungrok kami kami guriwi kendro haphang tei haste haphangni project ni kokrokno pirnai hwnwi sai mankha. Aboni logi montri okra haphangni sebokrokno sakha je, tongkosong lukurok haphangni joto habanogo phaikhe borokni mungsa wngyani bwkhak mokol kaisana bagwi sakha tei dakti daktino certificate rok rina bagwi saklaikha bo. Belaino nangkukmani hinkhe sebok rokno tisokjaknai hwnwi sakha bo. যে মাননীয় প্রধানমন্ত্রীজি উদ্যোগে কেন্দ্রের যে বিভিন্ন স্কিম এবং এই স্কিম কাদের জন্য? গরিব মানুষদের জন্য, সব মানুষদের জন্য, সর্বাঙ্গীন সবার যেন উন্নতি হয়, সবাইকে দেখে যে স্কিমগুলো মাননীয় প্রধানমন্ত্রীজি ভারত সরকারের উদ্যোগে নেওয়া হয়েছে, সেগুলো এখনও যারা 100% যে স্যাচুরেশন পয়েন্ট আমরা যেটা বলি, যে সবাইকে পেতে হবে, কেউ যেন মিস না যায়, যাতে কেউ মিস না হয়, সেই কারণেই এই ধরনের অভিযান। আপনারা সবাই অবগত আছেন যে বিকশিত ভারত সংকল্প যাত্রা আমাদের দিল্লির থেকে এখানে প্রায় আমাদের 16টার মতো ভ্যান এখানে আসবে। এর মধ্যে প্রায় তিনটার মতো ভ্যান চলে এসছে। তো এই ভ্যানগুলো সমস্ত গ্রামে গঞ্জে, সেখানে জিপি হোক, ডিসি হোক, নগর পঞ্চায়েতে হোক, মিউনিসিপ্যালিটি হোক, এএমসি হোক, সব জায়গায় ঘুরবে এবং সেখানে অনেকে এই ধরনের স্কিমগুলো সম্পর্কে সম্যক ধারণা নেই। সেই বিষয়গুলো মানুষকে জানানো, বিভিন্ন মেলা হবে এবং সেই স্কিমগুলো সেই এলইডি স্ক্রিনও সেখানে আছে, তার মাধ্যমে সব জায়গায় জায়গায় গিয়ে মানুষকে সেগুলো জানানো এবং সেই স্কিমগুলো যাতে তার ব্যবহার হয়, পৌঁছানো যায়, সেই বিষয়গুলো দোরগোড়ায় পৌঁছানোর জন্য এই ধরনের সংকল্প যাত্রা। বারবার যেটা বলা হচ্ছে যে যেখানে আজকে এসটি সার্টিফিকেট লাগবে, তো ইমিডিয়েটলি এই মেলার মাধ্যমে আপনারা পেয়ে যাবেন। এসসি সার্টিফিকেট লাগবে, পেয়ে যাবেন। কারোর permanent resident certificate লাগবে, ইমিডিয়েটলি পেয়ে যাবেন। মাঝে মাঝে কথা আসে অনেক সময় যে permanent resident certificate অনেক সময় দেরিতে আসে। তো আমি এখানে ডিস্ট্রিক্ট ম্যাজিস্ট্রেটকে আমি বলেছি এসডিএমকে বলার জন্য, যাতে করে ম্যান পাওয়ার বেশি করে দিয়ে হলেও যাতে দেরি না হয়, কারণ এখন ডিজিটাল দুনিয়ার যুগ, ইমিডিয়েটলি যাতে মানুষ তার ফল পায় এবং তার রেজাল্ট পায়, সেই দিকে নজর রাখার জন্য। যদি কোথাও খামতি থাকে, নিশ্চয়ই আমার গোচরে আনলে, আমাদের সরকারের গোচরে আনলে সেটা আমরা দেখব। A salni pando mayor sakha, o samung bwtangni kaisano naisikmung, joto lukurok haphangni joto project ni sepsa manani bagwi qualified wngmani yagulo bo borok a sepsa manya. Aboni bagwi jotono haphangni sepsa rina bagwino sakthari samung khlaiwi tongo Agartala Municipal Corporation ni mayor. মোদিজি যে মানুষের জন্য, জনকল্যাণের যে কর্মসূচি, যে স্কিমগুলি রচনা করা হয়েছে বা যাদের জন্য যেটা পাওয়া উচিত, সেগুলি অন্তিম ব্যক্তি পর্যন্ত পৌঁছানোর ক্ষেত্রে আমাদের সরকার যেমন দায়িত্ব নিয়ে কাজ করছে, বিভিন্ন দপ্তরকে কাজে লাগিয়ে, পাশাপাশি আগরতলা পৌর নিগম এলাকায় আমাদের প্রতি করে সুশাসন, রাজ্য সরকারের যে স্কিমগুলি আছে, মুখ্যমন্ত্রীর যেগুলি স্কিমগুলি আছে, সেগুলি যাতে অন্তিম ব্যক্তি অব্দি যারা এখনো পাননি, তাদেরকে পাইয়ে দেওয়ার জন্য কিন্তু এর সুযোগ। তা আমরা বলি, আমাদের একমাত্র এক সরকার, আপনারা অনেকে সিনিয়র আছেন, আমাদের বয়স আছে বা সরকারকে আগে দেখেছেন, এই প্রথম কোন সরকার তার সুযোগ সুবিধাগুলি যাদের জনগণের জন্য, সেটা কিন্তু ঘরে পৌঁছে দেওয়ার ব্যবস্থা করছে। এটা প্রথম, এটা আগে দেখিনি আমাদের রাজ্যে। Ha kotorni joto lukurokno hapangni joto project ni sep sap rokno sogwi rina bagwi sakthari samung khlai tongo ha kotorni montri bokhorok Narendra Modi. Bikosito Bharat Sankalp Yatra ni bisingtwi tongkosong lukurokno hapangni sep sap sogwi rina bagwi yapri naharwi tongo hwnwi tangsalo kaisa pandao abo haino sakha Pradesh BJP ni President Rajiv Bhattacharya. Bo teibo sakha, 2014 bisio montri bokhorok Lal Kela o bachawi kwrwi lukurokni bagwi kok samani tinini salo abo mukthang wngkha. দেখুন, বিকশিত ভারত, দেশের যশস্বী প্রধানমন্ত্রী সমাজের প্রত্যেকটা অংশের মানুষকে সরকারি সুযোগ সুবিধা পৌঁছে দেওয়ার জন্য উনি যেভাবে অক্লান্ত পরিশ্রম করছেন, আর এই বিকশিত ভারত যাত্রার মাধ্যমে মানুষের কাছে, এই সাধারণ মানুষের কাছে যাতে সরকারি সুবিধাগুলি যাতে অনায়াসে পৌঁছে দেওয়া যায়, তার ব্যবস্থা আমাদের ভারতবর্ষের যশস্বী প্রধানমন্ত্রী করেছে। আমরা কোনোদিনও ভাবতে পারিনি 2014 সালে উনি প্রধানমন্ত্রী হওয়ার পর প্রথমবার উনি লাল কেল্লায় দাঁড়িয়ে বক্তব্য রাখছিলেন যে ভারতবর্ষের যত গরিবরা রয়েছে তাদের ব্যাংক অ্যাকাউন্ট করে। তখন ওনাকে প্রশ্ন করা হয়েছিল যে গরিবদের কাছে টাকা কোথায়, কিভাবে তারা ব্যাংক অ্যাকাউন্ট করে? তখন উনি ঘোষণা দিয়েছিলেন যে জিরো ব্যালেন্সে গরিবদের ব্যাংকের খাতা খুলতে হবে। তখন হয়তো আমরা সেটা বুঝতে পারিনি, আজকে আমরা তা অনুধাবন করতে পারছি। সমস্ত বেনিফিশিয়ারিদের যে টাকা, সরকারি যে সুযোগ সুবিধা, সেগুলি বেনিফিশিয়ারিদের কাছে পৌঁছে দেওয়ার কাজ, ডাইরেক্ট ডিবিটির মাধ্যমে ব্যাংকে প্রদান করার কাজ আমাদের ভারতবর্ষের যশস্বী প্রধানমন্ত্রী 2014 সালে সেই পরিকল্পনা করেছেন, তা আজকে আমরা 9 বছর পর তার প্রতিফলন আমরা দেখতে পাচ্ছি। Asani pandao manjakha Agartala Municipal Corporation ni Commissioner Shailesh Kumar Yadav, Central Zone ni President Ratna Dutta Akosong. Bureau Report, Kokkhorang.